이번 여름 없으면 안 되는 선풍기 핫3. 여러분 안녕하세요. 오늘은 휴대용 3인 1 선풍기 에어컨에 대해 이야기해볼게요. 이 제품은 가정용 소형 에어쿨러, LED 야간 조명 가습기까지 모두 갖춘 멋진 제품이에요. 7가지 색상의 조명이 있는데 밤에는 분위기를 더해줘요. 3가지 바람 모드와 3가지 스프레이 모드로 다양한 환경에 맞춰 사용할 수 있어요. USB로 간편하게 전원을 공급받아 에너지도 절약할 수 있답니다. 휴대용 디자인으로 어디든 쉽게 가지고 다닐 수 있어서 여름에는 캠핑에도 딱이에요. 시원한 바람과 적당한 가습으로 여름을 시원하게 보내보세요. 여러분 안녕하세요. 오늘은 다기능 전기 선풍기 순환기에 대해 소개해드릴게요. 이 선풍기는 침실이나 사무실에서 사용하기 딱 좋아요. 충전식으로 사용할 수 있어서 휴대하기도 편하고 USB 연결 타입으로 간편하게 충전할 수 있어요. 바람이 직선으로 나와서 한 곳에만 집중되지 않고 공간 전체를 시원하게 만들어줘요. 또한 조용한 운전 소음으로 주변을 방해하지 않아요. 가격 대비 가성비가 좋아서 여름철 시원한 바람을 즐기기에 딱이에요. 만약 할인 행사가 있다면 추가 구매도 고려해볼 만한 제품이에요. 이렇게 다기능 전기 선풍기 순환기는 여러분의 삶에 시원함을 더해줄 좋은 제품이니까요. 함께 시원한 여름을 맞이해보세요. 여러분 안녕하세요. 오늘은 스포츠 팬 핸즈프리 USB 휴대용 매달림 충전식 미니목 팬을 소개해드릴게요. 이 제품은 핸즈프리 디자인으로 목에 걸어 어디에서나 편하게 사용할 수 있어요. 더블 헤드 디자인으로 360도 회전이 가능하고 3가지 속도 레벨을 조절할 수 있어요. 또한 4가지 색상 중에서 선택할 수 있어요. 충전 후 4.5시간에서 8시간 동안 사용할 수 있어요. 바람이 새고 기능도 다양해서 캠핑이나 야외 활동에도 딱이에요. 이렇게 편리하고 실용적인 목팬 한번 사용해보시면 정말 편안함을 느낄 수 있을 거예요. 꼭 한번 체험해보세요.